హాయ్ హలో నమస్తే వెల్కమ్ టు హవిలాస్ కిచెన్. ఈరోజు మీరు తెలుసుకోబోయే రెసిపీ ఎగ్ మంచూరియన్. ముందుగా దీనికి కావలసిన పదార్థములు తయారు చేసుకునే విధానం తెలుసుకుందాం. రెడ్ చిల్లీ పౌడర్, క్యాప్సికమ్, జింజర్ అండ్ గార్లిక్ పేస్ట్, పెప్పర్ పౌడర్, సాల్ట్, కార్న్ వాటర్, జీరా పౌడర్, మైదా, 4 eggs, ఆనియన్స్, కార్న్ఫ్లోర్, సోయా సాస్, గ్రీన్ చిల్లీ సాస్, టమాటో సాస్, వెనిగర్, ఆయిల్. ఒక బౌల్ తీసుకుని ఇందులోనికి 4 eggsను బ్రేక్ చేసుకోవాలి. ఇందులోనకు 1/2 tablespoon రెడ్ చిల్లీ పౌడర్, 1/2 tablespoon పెప్పర్ పౌడర్, 1/2 tablespoon సాల్ట్, 1/2 tablespoon జీరా పౌడర్ యాడ్ చేసి బీటర్ను తీసుకుని చక్కగా మిశ్రమం అంతా కూడా చక్కగా కలిసేలాగా బీట్ చేసుకుని పక్కన పెట్టుకోవాలి. ఇప్పుడు లోతుగా ఉన్న ఒక పాత్రను తీసుకుని ఇందులోనకు 1/2 tablespoon ఆయిల్ని యాడ్ చేసుకోవాలి. ఈ ఆయిల్ అంతా కూడా గిన్నెకు చక్కగా పట్టేలాగా రాసుకోవాలి. ఇప్పుడు ఇందులోనకు ముందుగా సిద్ధం చేసి పెట్టుకున్న ఎగ్ మిశ్రమాన్ని వేసుకోవాలి. ఇప్పుడు స్టవ్ పై కుక్కర్ పెట్టి 1 glass వాటర్ పోసి మిశ్రమం ఉంచిన ఈ పాత్రను కుక్కర్లో పెట్టి మూత పెట్టి 5 నిమిషాల పాటు ఉడకనివ్వాలి. విజిల్ లేకుండా పెట్టాలండి. ఇప్పుడు మరొక బౌల్ తీసుకుని ఇందులోనికి 3 tablespoons మైదా, అలాగే 2 tablespoons కార్న్ఫ్లోర్, 1/2 tablespoon రెడ్ చిల్లీ పౌడర్, 1/2 tablespoon సాల్ట్, 1 tablespoon జింజర్ అండ్ గార్లిక్ పేస్ట్, కాస్తంత వాటర్ వేసి చక్కగా మరీ టైట్గా కాదు, అలాగని మరీ లూజ్గా కాదండి, దోశ బ్యాటర్ కన్సిస్టెన్సీ వచ్చేంత వరకున కలుపుకోవాలి. ఈ విధంగా ఇప్పుడు కుక్కర్ తీద్దామండి. చూసారు కదా, అంతా కూడా చక్కగా ఆమ్లెట్ లాగా బాగా కూడా కుక్ అయింది. ఇప్పుడు ఒక ప్లేట్ని తీసుకుని దీన్ని బోర్లా పెట్టి తీసి చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. ఈ విధంగా చిన్న చిన్న ముక్కలుగా కట్ చేసి స్టవ్ పైన ఇప్పుడు ఆయిల్ పెట్టి ఆయిల్ డీప్ ఫ్రై అయిన తర్వాత ఈ బ్యాటర్లో ఈ ముక్కలను ముంచి ఈ విధంగా ఆయిల్లో డీప్ ఫ్రై చేసుకోవాలి. చూసారు కదండి, ఇవన్నీ కూడా చక్కగా డీప్ ఫ్రై అయ్యాయి. ఇప్పుడు వీటిని ఒక ప్లేట్లోనికి తీసుకోవాలి. ఇప్పుడు ఒక ప్యాన్ పెట్టి ప్యాన్లోనికి 2 tablespoons ఆయిల్ యాడ్ చేసి చిన్న చిన్నగా ముక్కలుగా కట్ చేసుకున్న గార్లిక్ పీసెస్, అలాగే జింజర్ పీసెస్, అల్లం వెల్లుల్లి 2 కూడా వేసి ఒక 5 నిమిషాల పాటు వేగనివ్వాలి. ఇవి చక్కగా వేగుతున్నాయండి. ఇప్పుడు ఇందులోనికి చిన్న చిన్న ముక్కలుగా కట్ చేసుకున్న ఆనియన్స్, అలాగే క్యాప్సికమ్ యాడ్ చేసి 2-3 నిమిషాల పాటు ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులోనికి 1/2 tablespoon సాల్ట్ యాడ్ చేసుకోవాలి. సాల్ట్ ముందు చాలాసార్లు యాడ్ చేశారండి, కాబట్టి చాలా జాగ్రత్తగా యాడ్ చేసుకోవాలి, లేదంటే సాల్ట్ ఎక్కువయ్యి అంతా కూడా పాడవుతుంది. ఇందులోనికి 2 tablespoon సోయా సాస్, అలాగే 1 tablespoon గ్రీన్ చిల్లీ సాస్, 2-3 tablespoons టమాటో సాస్, అలాగే 1/2 tablespoon వెనిగర్ వాటర్
యాడ్ చేసి బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు ఇందులోనికి ముందుగా కలిపి పెట్టుకున్న కార్న్ఫ్లోర్ వాటర్ను వేసుకోవాలి. 1 టేబుల్ స్పూన్ కార్న్ఫ్లోర్లో కాస్తంత వాటర్ యాడ్ చేసి ఆ వాటర్ని ఇందులో వేసుకున్నామండి. ఇదంతా కూడా చక్కగా గ్రేవీ లాగానే అవుతుంది. చూసారు కదా, చక్కగా గ్రేవీ లాగానే అయ్యింది. ఇప్పుడు ఇందులోనికి ముందుగా ఫ్రై చేసి పెట్టుకున్న ఎగ్ మిశ్రమాన్ని వేసుకోవాలి. చూసారు కదండి, ఎంతో రుచికరమైన ఎగ్ మంచూరియన్ రెడీ అయింది. థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ వీడియో. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. Please follow us on Facebook, Havila Elsha Kitchen. Thank you.